ద్రవ్యోల్బణము రకాలు. ఇక్కడ ద్రవ్యోల్బణంలో రకాలను ఒకసారి చూస్తే ధరలు పెరుగుదల స్థితిని బట్టి, ధరలు పెరిగే విధానాన్ని బట్టి ద్రవ్యోల్బణాన్ని 4 రకాలుగా చెప్తారన్నమాట. ధరలు పెరిగే స్థితిని బట్టి, ధరలు పెరిగే విధానాన్ని ఆధారంగా చేసుకొని ద్రవ్యోల్బణాన్ని 4 రకాలుగా చెప్తారు. అది ఒకటి ప్రాకే ద్రవ్యోల్బణము, క్రీపింగ్ ఇన్ఫ్లేషన్, ప్రాకే ద్రవ్యోల్బణం ఫస్ట్ వన్. సెకండ్ వన్ నడిచే ద్రవ్యోల్బణము, వాకింగ్ ఇన్ఫ్లేషన్, నడిచే ద్రవ్యోల్బణం, వాకింగ్ ఇన్ఫ్లేషన్. 3 పరిగెత్తే ద్రవ్యోల్బణం, రన్నింగ్ ఇన్ఫ్లేషన్. మూడవది పరిగెత్తే ద్రవ్యోల్బణం, రన్నింగ్ ఇన్ఫ్లేషన్. 4 ఉరకలు వేసే, తరుముతూ ఉండే, ఉద్ధృత, ఉరకలు వేసే, ఉద్ధృత, తరుముతూ ఉండే అతి తీవ్రమైన ద్రవ్యోల్బణం, హైపర్ ఇన్ఫ్లేషన్, గేలాపింగ్ ఇన్ఫ్లేషన్. ఫోర్త్ వన్ మోర్ ఇంపార్టెంట్. ఉరకలు వేసే ద్రవ్యోల్బణం అంటారు, తరుముతూ ఉండే ద్రవ్యోల్బణం అంటారు, దుమికే ద్రవ్యోల్బణం అంటారు, ఉద్ధృతమైన ద్రవ్యోల్బణం అంటారు, అతి తీవ్రమైన ద్రవ్యోల్బణం అంటారు, హైపర్ ఇన్ఫ్లేషన్ అన్నమాట. సో ఇప్పుడు ఒక్కొక్క దాని గురించి చెప్దాం. సో ఫస్ట్ వన్ ప్రాకే ద్రవ్యోల్బణం, క్రీపింగ్ ఇన్ఫ్లేషన్. ప్రాకే ద్రవ్యోల్బణం అంటే సాధారణంగా ఒక సంవత్సరంలో వస్తువుల యొక్క ధరలు 0 నుంచి 2% వరకు పెరుగుతూ ఉండడము. గమనించాలి, ఒక సంవత్సరంలో వస్తువుల యొక్క ధరలు 0 నుంచి 2% మధ్యలో, అంటే 2% కొంచెం ఇటు అటైనా కావచ్చు, కొంతమంది కొన్ని పుస్తకాల్లో 3% అని కూడా రాస్తారు. సో సాధారణంగా 0 నుంచి 2 లేదా 3% మధ్యలో ఒక సంవత్సరంలో ధరలు పెరుగుతూ ఉంటే అలాంటి ద్రవ్యోల్బణాన్ని ఏమంటారంటే ప్రాకే ద్రవ్యోల్బణము. ప్రాకే ద్రవ్యోల్బణం, క్రీపింగ్ ఇన్ఫ్లేషన్. ఇక్కడ ధరల పెరుగుదల ఆ ఇయర్లో పర్సంటేజ్ ఎంత అంటే 0 to 2 or 3, 0 to 2 or 3%. సో దీన్ని ప్రాకే ద్రవ్యోల్బణం అంటే ధరలు, ఒక పిల్లవాడు చిన్నప్పుడు మెల్లగా ప్రాక్కుంటూ వెళ్తాడు కదా, ధరలు కూడా అలాగే మెల్లగా వెళుతూ ఉంటాయన్నమాట. సో ఇలాంటి ద్రవ్యోల్బణం వలన ప్రజలకి కానీ, ఆర్థిక వ్యవస్థ కానీ, మార్కెట్కి కానీ అంత ఇబ్బంది లేదు జనరల్గా. ఎందుకంటే ధరలు పెరుగుతూ ఉంటాయి. ధరలు అప్పుడప్పుడు అలా పెంచుకుంటూ పోకపోతే మరి ఉత్పత్తిదారుడు ఎప్పుడు లాభపడతాడు, ఉత్పత్తి కారకాలకి ఎప్పుడు డబ్బులు వస్తాయి. కాబట్టి ఆర్థిక వ్యవస్థ మీద అంత ప్రభావం చూపదు ఈ ద్రవ్యోల్బణం. రెండోది నడిచే ద్రవ్యోల్బణం, నడిచే, వాకింగ్ ఇన్ఫ్లేషన్. ఇక్కడ ఒక సంవత్సరంలో ధరల్లో పెరుగుదల ఎంత శాతం ఉంటుంది అంటే 3 లేదా 4% నుంచి 2 or 3% నుంచి 2 నుంచి 4 లేదా 5% వరకు పెరుగుతూ ఉంటుంది అన్నమాట. 2 లేదా 3% నుంచి 4 లేదా 5%కి ధరలు పెరుగుతూ ఉంటాయి. 2 to 4% అనొచ్చు, లేదా 3 to 5% అనొచ్చు. సో దీనిని నడిచే ద్రవ్యోల్బణం అంటారు. నడిచే ద్రవ్యోల్బణం అంటే ప్రాకడం తరువాత శిశువు నడుస్తూ ఉంటాడు, అంటే మరి కొంచెం ధరలో కొంచెం పెరుగుదల ఎక్కువ ఉంటుంది. సో దీనివల్ల కూడా వ్యవస్థకు అంత ఇబ్బంది లేదు, ఎందుకంటే వ్యవస్థ కంటిన్యూ అవ్వాలి. వ్యక్తులకు ఆదాయాలు వస్తాయి, ఖర్చు పెడుతూ ఉంటారు. ఖర్చు పెట్టేటప్పుడు ఉత్పత్తిదారుడు ఉత్పత్తి కారకాలకు ధరలు చెల్లిస్తూ ఉంటారు. చెల్లించేటప్పుడు వస్తువుల యొక్క ధరలు కూడా పెరుగుతూ ఉంటాయి. కాబట్టి ఈ రకమైన ద్రవ్యోల్బణం కూడా అంత ప్రమాదకరమైనది కాదు, ప్రాకేది, నడిచేది. ఇకపోతే మూడవది పరిగెత్తే ద్రవ్యోల్బణం. పరిగెత్తే ద్రవ్యోల్బణం, రన్నింగ్ ఇన్ఫ్లేషన్. అంటే ఇక్కడ ధరల స్థాయి ఒక సంవత్సరంలో దాదాపు 4 లేదా 5% నుంచి 10% మధ్యలో పెరుగుతూ ఉంటాయి. 4 to 5% నుంచి 10% మధ్యలో ధరలు అనేవి ఇంక్రీజ్ అవుతూ ఉంటాయి, పెరుగుతూ ఉంటాయి. దీనిని ఏమంటారంటే పరిగెత్తే ద్రవ్యోల్బణము అంటారు. ఇలాంటి స్థాయిలో కొంచెం ప్రజలకి ధరలు భారం అవుతూ ఉంటాయి. ఇటువంటి పరిస్థితుల్లో ప్రభుత్వం జోక్యం చేసుకుంటుందన్నమాట.
ప్రభుత్వం జోక్యం చేసుకుని మార్కెట్లోకి ద్రవ్య సప్లై పెంచడానికి ప్రయత్నం చేస్తుంది, లేదా వస్తు సప్లై పెంచడానికి ప్రయత్నం చేస్తుంది. అంటే ఎక్కువగా ఉత్పత్తి చేసి వస్తువులనైనా పంపించాలి మార్కెట్లోకి, ఎందుకంటే ధరలు పెరిగిపోతున్నాయి కదా. కాబట్టి ద్రవ్య సప్లైని పెంచే సందర్భం ఉంటుంది, వస్తు సప్లైని పెంచే సందర్భం కూడా ఉంటుంది. కానీ ప్రభుత్వము ద్రవ్య సప్లై కన్నా వస్తు సప్లైని పెంచడానికే ప్రాధాన్యత ఇస్తుంది. వస్తు సప్లై ఎప్పుడు పెరుగుతుంది? ఉత్పత్తి ఎక్కువగా జరిపించాలి. ఉత్పత్తి జరగడానికి గవర్నమెంటు ప్రోత్సాహాలు ఇవ్వాలి, రాయితీలు ఇవ్వాలి, సబ్సిడీలు ఇవ్వాలి, ఇన్సెంటివ్స్ ఇవ్వాలి. ఇవన్నీ ఇచ్చినప్పుడు ఉత్పత్తిదారుడు ముందుకు వస్తాడు. సో ఈ మూడో రకమైన పరిగెత్తే ద్రవ్యోల్బణంలో ప్రభుత్వం చాలా కీలకంగా వ్యవహరించాల్సి ఉంటుంది. దాదాపుగా మన దేశం వంటి అభివృద్ధి చెందుతున్న దేశాల్లో, ఇలాంటి దేశాల్లో ఈ మూడవ రకమైన పరిగెత్తే ద్రవ్యోల్బణము కొంచెం అప్పుడప్పుడు కనిపిస్తూ ఉంటుంది. ఇక నాలుగోది ఉరకలు వేసే ద్రవ్యోల్బణం. ఉరకలు వేసే ద్రవ్యోల్బణం, విజృంభించే ద్రవ్యోల్బణం, హడలెత్తించే ద్రవ్యోల్బణం. అంటే ఇక్కడ సంవత్సరంలో ధరలు 10% పైగా పెరిగిపోతుంటాయి అన్నమాట. అంటే ధరలు డబల్ అయిపోతుంటాయి. 5 రూపాయలు ఉన్నది సడన్గా 10 అయిపోవడం, 10 నుంచి 20 అయిపోవడం, 20 నుంచి 40 అయిపోవడం. మన ఉల్లిపాయల ధరలు పెరిగిపోయినట్లు రోజు ధరలు పెరిగిపోతుంటాయి. ఎవ్రీడే డబల్ అయిపోతుంటాయి అన్నమాట. అంటే ప్రైస్ అనేది ఇయర్లో 10% అబవ్ పెరిగితే దాన్ని ఉరకలు వేసే ద్రవ్యోల్బణము, ఉధృతమైన ద్రవ్యోల్బణము, దీన్నే ద్రవ్యోల్బణం 2 అంకెలను దాటిపోతుంది అంటారు. ఇది చాలా కష్టమైన పరిస్థితి, చాలా దారుణమైన పరిస్థితి, చాలా ప్రమాదకరమైన పరిస్థితి. ఈ రకమైన ద్రవ్యోల్బణం ఏ దేశంలోనైనా వస్తే అది చాలా ప్రమాదకర స్థాయిలో ఉంటుంది. వినియోగదారుడు సగటు వస్తువుల్ని కూడా కొనలేడు, కనీస నిత్యావసర వస్తువుల్ని కూడా కొనలేరు. అవి కూడా దొరక్క తన జీవన ప్రమాణ స్థాయి పడిపోతూ ఉంటుంది. ప్రభుత్వాలు ఈ రకమైన ద్రవ్యోల్బణాన్ని తగ్గించడానికి చాలా ప్రయత్నాలు చేయాలి. అర్థమైందండి? సో ఈ రకమైన ద్రవ్యోల్బణం చాలా ప్రమాదకరంగా ఉంటుంది. సో దీన్నే ఉరకలు వేసే ద్రవ్యోల్బణం అంటారు. 10% అబవ్ ధరలు పెరిగితే ఒక్కోసారి 50% పెరుగుతాయి, ఒక్కోసారి 100% పెరిగిపోతాయి, ఒక్కోసారి 20% పెరుగుతాయి. వస్తు ధర రోజు పెరిగిపోతుంటాయి. రీసెంట్గా మనం ఉల్లిపాయల విషయంలో ఈ రకమైన ధరని చూసాం మనం. సో కాబట్టి ఈ రకమైన ధర చాలా ప్రభావితం మార్కెట్ వ్యవస్థను ప్రభావితం చేస్తుంది, వ్యక్తుల జీవన స్థితిగతులను ప్రభావితం చేస్తుంది. కొంతమంది బ్లాక్ మార్కెట్ కృత్రిమ కొరతను సృష్టించడం వలన ఈ రకమైన ద్రవ్యోల్బణం ఏర్పడుతుంది. లేదంటే అనుకోకుండా వరదలు, విపత్తులు వచ్చేసి పంట నష్టం పోయినప్పుడు ఈ రకమైన ద్రవ్యోల్బణం వస్తుంది. అంటే ఉన్న వస్తువులకు విపరీతమైన డిమాండ్ పెరిగిపోద్ది. ఎందుకంటే వరదలు వచ్చేసాయి, కొట్టుకుపోయింది పంట అంతా, అప్పుడు ఉన్న ఉల్లిపాయలకి ధర పెరిగిపోతుంది అన్నమాట. సో ఇది చాలా ప్రమాదకరమైనది. ఓకేనా ఫ్రెండ్స్? ఇవి ధరల యొక్క పెరుగుదల స్థాయి ఆధారంగా వచ్చిన ద్రవ్యోల్బణం రకాలన్నమాట. సో ఫస్ట్ వన్ ప్రాకడము, సెకండ్ వన్ నడవడము, థర్డ్ వన్ పరిగెత్తడము, ఫోర్త్ వన్ ఉరకలు వేయడము. ప్రాకడంలో ధరల స్థాయి 0 to 2 or 3%. నడవడంలో ధరల స్థాయి 2 or 3 నుంచి 4 or 5 వరకు. ఇక పరిగెత్తడంలో ధరల స్థాయి 4 or 5 నుంచి 10% వరకు పెరుగుతుంది. ఇక ఉరకలు వేయడంలో 10% అబవ్, 20% కావచ్చు, 50% కావచ్చు, 100% కావచ్చు. ధరలు పెరుగుతూనే ఉంటాయి నిరంతరం. సో దీన్ని ఉరకలు వేసే స్థితి అంటారు. సో ఇవి ధరలు పెరుగుదల స్థాయిని బట్టి 4 రకాలుగా మనం డిస్కస్ చేసాం. నెక్స్ట్ మరికొన్ని రకాలు ఉంటాయి, నెక్స్ట్ వీడియోలో చూద్దాం.